들어가려고 그랬다. 아이고 똥 싸네. 그분이 찍고 싶네요. 끝이구나. 들었지? 저희가 개예요 이랬잖아. 그주는 양이네 양. 무슨 양 같아 양. 이래. 왜 내가 왜 하냐. 근데 왜 이러지? 강아지들 너무 많아서 그런 거 아니야? 애기 많다. 아, 똥 싼다. 테라가 어딨지? 자기야 조심해. 카테라. 가스 일로와. 가스 일로와. 테라 일로와. 테라. 옳지. 테라. 야. 가스. 좋은 거야? 로지는? 무서운 거야? 그러니까 요새 안 나오지. 무거워라. 얘가 되게 순하다. 가스로 약 올리는 것 같아. 카스 풀어줘봐. 잘 나올 것 같은데? 야, 금이야, 꼬리는 아니야. 루이야, 루이 영아.
테라는 그래도 제가 마음에 드나 봐. 뭐가? 누구이 얘는. 테라는 가볼까? 안 나왔을까? 아직 안 올렸잖아. 여기서 올리던데 여기 좋은데? 그 웰시 애가 어떻게 했는 건지. 얼마인데? 3만 원. 어때요? 블로거 같아요? 카스. 헛소가 예전에는 제 깔라는데. 아직 사육인가? 근데 저기까지 던졌어? 자주 출근하면 이제 본격적으로 편집 좀 해볼게. 자기야, 나 응? 아메리카노 좀. 테라, 뭐해? 산책 갈까? 간식 줄까? 테라. 뭐해? 간식 줘? 간식 먹을 거야? 간식? 테라 간식?